살짝 넘어지고 부딪혀도 쉽게 부러지는 뼈. 그렇게 심하게 넘어진 건 아닌데 병원에 갔더니 골절이라고. 그냥 슬쩍 부딪혔는데 깨질이라고는 생각을 못 하잖아요. 뼈 건강이 무너지는 원인 중 하나는 소리 없는 뼈 도둑이라 불리는 골다공증. 골다공증은 소리 없이 다가와 뼈를 갉아먹는 침묵의 질환입니다. 골다공증으로 골절이 발생하면 환자 5명 중 1명은 1년 내에 사망하고요. 고관절 골절을 방치하면 사망률이 1년 내 25%, 2년 내에는 70%에 달할 정도로 높습니다. 우리나라 골다공증 환자는 113만 8천여 명으로 이미 100만 명을 넘어섰는데요. 50대 이상 성인 4명 중 1명이 겪고 있어 신국민병으로 불립니다. 실제 골다공증 환자의 10명 중 9명은 여성이고 또 이 중 50대 이상 여성 환자가 전체 환자의 90% 이상을 차지하는데요. 뼈를 보호하는 여성 호르몬이 감소하며 뼈 파괴 세포 활성도가 증가하기 때문인데요. 골다공증 걱정 없이 건강한 뼈 상태를 잘 유지를 하려면 골 밀도도 잘 유지를 해야 되겠지만 골 강도도 동시에 잘 챙겨야 됩니다. 스치기만 해도 부러졌던 약골에서 강골로 환골 탈퇴한 이들. 중년 건강 수명의 핵심 뼈 나이를 되돌린 방법은? 거의 회복되다시피 했어요. 그래서 지금은 좀 살 것 같아요. 구멍난 뼈를 채우고 건강한 노후를 보내는 방법 지금 알아봅니다.